విద్యాశాఖ ఐటీ శాఖ మంత్రి నారా లోకేష్ జన్మదినోత్సవ వేడుకలను పాతపట్నం నియోజకవర్గంలో ఘనంగా నిర్వహించారు. స్థానిక ఎమ్మెల్యే మామిడి గోవిందరావు ఆధ్వర్యంలో ఎమ్మెల్యే క్యాంపు కార్యాలయం నుంచి భారీ బైక్ ర్యాలీ నిర్వహించారు. ర్యాలీ అనంతరం అమ్మవారిని దర్శించుకుని ప్రత్యేక పూజలు చేశారు. ఈ సందర్భంగా పేదలకు వస్త్రాలు, రోగులకు పండ్లను పంపిణీ చేశారు. మెలియాపుట్టి మండలం నుంచి పీఏసీఎస్ అధ్యక్షులు సలాన మోహన్రావు ఆధ్వర్యంలో నాయకులు, కార్యకర్తలు పెద్ద సంఖ్యలో బైక్ ర్యాలీతో పాల్గొన్నారు. ఈ సందర్భంగా నాయకులు మాట్లాడుతూ విద్యాశాఖ ఐటీ శాఖ మంత్రి నారా లోకేష్కు జన్మదిన శుభాకాంక్షలు తెలియజేశారు. విద్యారంగ అభివృద్ధికి ఆయన చేస్తున్న కృషి అభినందనీయమని పేర్కొన్నారు. ఈ కార్యక్రమంలో ప్రజాప్రతినిధులు, పార్టీ నాయకులు, కార్యకర్తలు పాల్గొన్నారు.